하이 뿌 뿌 뿌 뿌! 안녕하세요 채논입니다. 오늘 여러분들께 소개시켜 드릴 오프닝 곡은 바로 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 여러분 저번부터 계속 유행하고 출시했던 디지몬들을 알고 계십니까? 예를 들면 디지몬 어드멘처, 파워디지몬, 디지몬 포론티어 같은 거 여러가지가 있죠. 그래서 거기에 있는 것 중에서 파워디지몬 오늘 오프닝 곡을 한번 띄워드리려고 합니다. 이름은 내일을 찾아라는 오프닝 곡이구요. 여러분들께 바로 들려드리도록 하겠습니다. 쇠기루 출발! 이 곡은 여기 현실이 아니더라도 세상 모든 일에 무엇이 있는 의미가 있어 지금 내 곁에 있는 모두가 진실이 아니더라도 네가 있는 것만으로도 의미가 있어 언제까지나 빛을 잃지 않도록 내 곁에서 영원히 날 지켜줘 지치지 않도록 우릴 떠나! 우릴 떠나! 내 안의 작은 미래 잠시라도 쉬어갈 시간이 없어 할 수 있어! 할 수 있어! 진실을 가져봐 잃어버린 내일 찾아 내일을 찾아 자! 떠나 떠나! 눈을 떠나! 그래! 있어! 있어! 할 수 있어! 좀 더 힘을 내! 조금만 더 달려가 너같았던 그 길이 여기 있어 삶의 길을 밝혀줘 눈을 떠나 눈을 떠나 눈을 떠나 내 안의 작은 미래 잠시라도 쉬어갈 시간이 없어 할 수 있어! 할 수 있어! 진실을 가져봐 잃어버린 내일 찾아 내일을 찾아 내일을 찾아 내일을 찾아 찾아 오늘 이렇게 파워디지몬 오프닝 곡을 들어봤는데 와우! 역시 경쾌하고 쾌활한 음악의 대가죠 이 음악 같은 경우에는 제가 어렸을 때 핸드폰 음악에 다운 받아서 들을 정도로 경쾌하고 밝은 음악이었어요 정말 들으면 좋고 신선한 노래입니다 네 이렇게 들어보니까 오랜만에 들어서 더 즐거웠던 노래인 것 같습니다 오늘도 재밌게 보셨으면 구독과 좋아요 한번씩 꼭 부탁드리고요 그럼 제노는 월요일날 더 재미난 영상과 재미난 주제로 여러분들께 찾아뵙도록 하겠습니다 우리 월요일날 뵈요 안녕 빰 봄